मैं मोर शुभ बक्तव्य हेक करू एतिया अमार यूपीपीएल दल और यूपीपीएल निर्वाचन जिकिब कन्फार्म तृतीय पर्याय तो कैम्पेन आरम्भ से प्रथम पर्याय 39-40 सेकेंड पर्याय 25-26 ढाकार मिजियम पठा दु तारिख इतना आजमल और हाग्रामे मिली অসমীয়া মানুহক ঢাকার মিউজিয়ামে পঠাব এইটোৱেতো প্ল্যান করে আছে এতিয়া আজমলৰ লড়াইও এইটোৱে কৈ আছে তো মইতো এইটোৱে কৈ আছো অসমীয়া মানুহক বা আমাৰ বড়ো মানুহক বা মিচিং মানুহক যে আজমল আৰু হাগামা লগ লাগি আমাকতো ঢাকাতে পঠাব সেইকাৰণে সিহঁতক ঘৰুৱাব লাগে ভোট নিদিয়ে এই কারণে মহাজোটের একটা ফ্লপ শো হবলে গৈ আছে মিত্রজোটের শক্তি হারের খবর সরকার গঠন করে।